కొద్ది రోజులుగా కురుస్తున్న వర్షాలకు దెబ్బతిన్న రహదారులకు ఎమ్మెల్యే కొక్కిరాల ప్రేమ్సాగర్రావు ఆదేశాల మేరకు మున్సిపల్ పాలకవర్గం మరమ్మత్తు పనులు చేపట్టారు. గురువారం మున్సిపల్ చైర్మన్ రావుల ఉప్పలయ్య, కౌన్సిలర్లు కలిసి మెయిన్ రోడ్ చౌరస్తా, అండర్ బ్రిడ్జ్ వద్ద గుంటలు పడి వాహనదారులకు ఇబ్బందిగా మారింది. దీంతో గురువారం సిమెంట్ కంకర చిప్స్ వేసి మరమ్మతులు చేశారు. ఈ సందర్భంగా చైర్మన్ మాట్లాడుతూ ఎమ్మెల్యే ఆదేశాల మేరకు రోడ్ల మరమ్మత్తు చేశామన్నారు. మెయిన్ రోడ్ కాకుండా వీధుల్లో కూడా వర్షాలకు దెబ్బతిన్న రోడ్లలో కంకర వేసి అసౌకర్యం తొలగిస్తామని తెలిపారు. మంచిర్యాల పట్టణ ప్రజలందరికీ నమస్కారము. మరి గత వారం రోజులుగా ఎండతెరిపి లేకుండా ఏదైతే వర్షాలు కురుస్తున్నాయో దానివల్ల మన పట్టణంలో కూడా అన్ని వార్డులలో, తర్వాత మెయిన్ రోడ్లలో కూడా రోడ్లు దెబ్బతిని ప్రజలకు అసౌకర్యంగా ఉంది. మరి ఇటు అసౌకర్యాన్ని తొలగించడానికి మరి మున్సిపాలిటీ తరఫు నుంచి మా కౌన్సిలర్లు అందరూ కలిసి, మా పార్టీ నాయకులు, కౌన్సిలర్లు అందరూ కలిసి మరి ఎక్కడెక్కడైతే గుంతలు పడి ఉన్నాయో, ఎక్కడైతే ట్రాఫిక్ ఇబ్బంది ఉందో, ఎక్కడైతే ప్రజలు నడవలేకపోతున్నారో మరి అటువంటి స్థలాలలో కూడా మేము వెంటనే ఈ రెడ్ మిక్స్ తెప్పించి, అలాగే ఈ డస్ట్ కూడా తెప్పించి అక్కడ ఫిల్అప్ చేయడం జరుగుతుంది. కేవలం టెంపరీగా ప్రజలకు ఇబ్బంది కలగొద్దనే ఉద్దేశం కొద్ది చేస్తున్న పని. పట్టణంలోని అన్ని వార్డులలో కూడా మేము వర్క్ టేకప్ చేస్తున్నాము. మన గౌరవ ఎమ్మెల్యే గారు ప్రేమ్సాగర్రావు గారు మరి వారు హైదరాబాద్లో ఉన్నా కానీ రాత్రి నుండి ఇక్కడ కురుస్తున్న వర్షాల గురించి తెలుసుకొని, ఇక్కడ ప్రజలకు ఏదైతే ఇబ్బంది కలుగుతుందో తెలుసుకొని వెంటనే మీరందరూ వెళ్లి, మన పార్టీ కార్యకర్తలు, నాయకులందరూ వెళ్లి అలా సమస్యలు తొలగించాల్సింది వారు ఆదేశించడం జరిగింది. మరి వారి ఆదేశానుసారం మేము ఈరోజు కౌన్సిలర్లు మరి కాంగ్రెస్ పార్టీ నాయకులందరూ కలిసి అన్ని వార్డుల్లో విజిట్ చేసుకుంటూ మరి ఎక్కడైతే గుంతలు ఉన్నాయో వాటినన్నింటినీ పూడ్చుకుంటూ ప్రజలకు అసౌకర్యం కలగకుండా మా వంతు ప్రయత్నం చేస్తున్నాము. ప్రకృతి మన మీద ఈరోజు వర్షాలు ఇవ్వడం వల్ల మనకేదైతే అసౌకర్యం కలుగుతుందో దాన్ని మీరందరూ కొంచెం పెద్ద మనసుతోటి అర్థం చేసుకొని మాకు కూడా సహాయ సహకారాలు అందించి తప్పకుండా ఈ విపత్తు నుండి మనం బయటపడే విధంగా మాకు సహాయ సహకారాలు అందించాల్సిందిగా ప్రజలందరినీ కోరుకుంటున్నాము. జై హింద్, జై కాంగ్రెస్.